నాగార్జునసాగర్ జలాశయానికి ఎగువ ప్రాంతం నుంచి భారీగా వరద వస్తుండడంతో అధికారులు డ్యాం నుంచి అన్ని 26 గేట్ల ద్వారా నీటిని దిగువకు విడుదల చేస్తున్నారు. జలాశయ నీటి మట్టం ప్రస్తుతం 589.60 అడుగుల వద్ద ఉంది. శ్రీశైలం నుంచి నాగార్జునసాగర్కు 2,74,000 క్యూసెక్కుల వరద నీరు వస్తుంది. వచ్చిన నీటిని వచ్చినట్లుగానే దిగువకు వదులుతున్నారు అధికారులు. అయితే ఉన్నట్టుండి మొత్తంగా గేట్లను ఎత్తడంతో సాగర్కు పర్యాటకుల తాకిడి ఇప్పుడు భారీగా పెరిగింది.